ފިރިހެނަކު އޭނާގެ ޙަޔާތުގެ ތަޖުރިބާ ނޫހެއްގާ ޙިއްޞާކުރި. އޭނާގެ ނަން ހާމަނުކުރުމަށް އެދި، ކިޔާ މީހުންނަށް ޢިބްރަތެއް ޙާޞިލް ކުރުމުގެ އުއްމީދުގަ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެކުވެރި އަޑުއެހުންތެރިން. އިންސާނާގެ ދިރިއުޅުމުގެ މި ޙަޔާތަކީ ޚިޔާލެއް ނޫންކަން ކަށަވަރުކޮށްދިނުމަށް، އަޅުތަކުންނާމެދު ޣާފިލުވެވޮޑިގެން ނުވާކަން ވިސްނާދިނުމަށް އޭނާ ކިޔާދިން. އެހެންވެސް ޒުވާނުންނެކޭ އެއްފަދައިން އަހަރެންގެ ތަޢުލީމީ ދުވަސްވަރު މަރުޙަލާޔަކަށްފަހު މަރުޙަލާއެއް ކަޑަތުކުރަމުން އައިސް ޔުނިވާސިޓީގާ ކިޔަވަން ފެށިން. ބައެއް ޒުވާނުން ފަދައިން އުފަލާ މަޖަލުގާ ދުވަސްތައް ހޭދަކޮށްލުމަށް ނިންމިން. އަންހެން ފިރިހެން ޖިންސު އެއް ޖިންސެއް އަނެއް ޖިންސަކަށް ހިތްލެނބޭ އުސޫލުން އަހަރެން ވެސް ޔުނިވާސިޓީން އެކުވެރިވާނެ އަންހެން ކުއްޖަކު ހޯދިން. ދެމީހުންގެ ދެމެދުގާ ޝަރުޢީ ގޮތުން ހުއްދަވެގެން ނުވާ ލޯބީގެ ގުޅުންތައް ހިންގަން ފެށިން. ދެމީހުންގެ ގުޅުން އެއްވެސް ޙައްދެއް މިނެއް ނެތި ޝައިޠާނާގެ މަގުޗާޓުގެ މައްޗަށް ކިޔަމަން ކޮށްލިން. އެންމެ ފަހުން މި ޒަމާނުގާ އެންމެން ވެސް ކަންބޮޑުވެ އުޅޭ ހިސާބަށް ކަންތައް ދިޔަ ކަމުގެ ޚަބަރު އަހަރެންނަށް ލިބުނު. ދުނިޔޭގެ ލަދާ މީހުންގެ މަލާމާތަށް ފިލުމަށްޓަކާ އަހަރެންގެ އަމިއްލަ ނަފްސު ބަރީއަވެގެންވާ ކަމަށް ހެދިން. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެކުވެރި އަޑުއެހުންތެރިން. އެ އަންހެން ކުއްޖާ އަހަރެންނަށް ޒިނޭގެ ދަރިޔަކަށް ބަލިވެއިން. އެ ޚަބަރު އާއިލާއަށް ލިބުމާއެކު އަންހެން ކުއްޖާ އަހަރެންގެ ވާހަކައިން އޭނާގެ އާއިލާއަށް ޚަބަރު ކުރި. އިސާހިތަކު އެ އަންހެން ކުއްޖާގެ ބޭބެ އަހަރެންނާ ދިމާއަށް އައި. އެކަމަކު އަހަރެންގެ ޖަވާބު ވަރަށް ކުރު، އަދި ހަމަ އެހާމެ ފަސޭހަ. އަހަރެން ބުނިން، ތިބާގެ އުޚްތާއަކީ އަހަރެން ދަންނަ ކުއްޖެއް ނޫން. އޭނާ އެ ބަލިވެ އިނީ ކާކުގެ ދަރިއެއްތޯ ބަލަން އާދިމާލަކަށް އެނބުރި ދާން އުޅެ. އަދި އަހަރެން އޭނާ ކިބައިން ސަލާމަތްވެގެން ދިޔައިން. އެއަށްފަހު އަހަރުތަކެއް ފަހަނަޅާ ހިނގައްޖެ. އަހަރެންގެ ހަނދާނުން ވެސް އެކަންތައްތައް ފިލާ ހިނގައްޖެ ފަދަ. އެއްދުވަހަކު އަހަރެން ގެޔަށް އައިސް ވަންއިރު ކަމަކު ދާކަށް ނެތް. އަހަރެންގެ މަންމަ ހޭނެތިގެން ގޭތެރެއަށް ވެއްޓިފާ އޮތް. އަހަރެންނަށް ކުރެވުނު އިޙްސާސް ބުނަން ވެސް ނޭނގުނު. މަންމަޔަށް ގޮވާ ހޭއެރުވުމާއެކު އަނެއްކާވެސް ރޮމުން ހަޅޭއްލަވަމުން ގޮސް ހޭނެތިއްޖެ. މިގޮތަށް ތިން ފަހަރު ހޭއަރާ ހޭނެތުމަށްފަހު ހަތަރުވަނަ ފަހަރު އަހަރެން ސުވާލު ކުރިން. މަންމާ، މަންމާ، ކީއްވީތަ މަންމަޔަށް؟ މަންމަ ބުނަމުން ދިޔަ، ދަރިފުޅުގެ އުޚްތާ، ދަރިފުޅުގެ އުޚްތާ. ކީއްތަވީ އަހަރެންގެ އުޚްތާ؟ މަންމަ ޖަވާބު ދިން. އަހަރެމެންގެ އަވަށްޓެރި މިވެނި މީހާޔަށް ޒިނޭގެ ދަރިޔަކަށް އޭނާ ބަލިވެ އިނީ. އަހަރެންނަށް ބުނާނެ އެކައްޗެއްވެސް ނޭނގުނު. ވީ ދެރަޔާ އަރާގެން ރުޅިޔާއެކު އެ އަވަށްޓެރިޔާއާ ދިމާކުރިން. އެކަމަކު އޭނާގެ ޖަވާބު ވެގެން ދިޔައީ އަހަރެންގެ ހިތުގެ މެދަށް ހަރާލެވުނު ތޫނު ހަންޖަރެއް ކަމުގަ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެކުވެރި އަޑުއެހުންތެރިން. އެ އަވަށްޓެރިޔާ ރައްދު ޖަވާބުގާ ބުނަމުން ދިޔަ، ތިބާގެ އުޚްތާޔަކީ އަހަރެން ދަންނަ ކުއްޖެއް ނޫން. އޭނާ ބަލިވެ އިނީ ކާކުގެ ދަރިއެއްތޯ ބަލަން އާދިމާލަށް އެނބުރި ދާން އުޅެ. އޭނާގެ އެ ޖުމުލަ އަޑުއިވުމުން އަހަރެންގެ ބަސް ހުއްޓުނު. ގައިގެ ވަރު ދޫވި. އަހަރެންނަށް ޒިނޭގެ ދަރިޔަކަށް ބަލިވެއިން އަންހެން ކުއްޖާގެ ބޭބެޔަށް އަހަރެން ދިން ޖަވާބު. ހަމަ އެ ލަފްޒުތައް އެ އަވަށްޓެރިޔާ އަހަރެންނާ ދިމާއަށް ފޮނުވާލި. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެކުވެރި އަޑުއެހުންތެރިން. ހިތްދަތިކަމުގާ ދުވަސްތައް ހޭދަކުރަމުން ދިޔައިން. އަހަރެންގެ އުޚްތާޔާ މެދުގާ ހިނގާދިޔަ ހިތާމަވެރި ޙާދިސާޔާ މެދުގާ ހިތާމަކުރަމުން. އެންމެ ފަހުން އަހަރެން ވެސް އުފާވެރި ޒަވާޖީ ޙަޔާތެއް ފެށުމަށް އަންހެން ކުއްޖަކާ ޚިޠުބާ ކުރިން. އެންގޭޖުވީން. ކައިވެނީގެ އެންމެހާ ތައްޔާރީތައް ކުރެވި، ކައިވެނީގެ ޢަޤުދު ކުރެވުނު ރޭ އެއީ، ކައިވެނީގެ އެންމެ އުފާވެރި ރޭކަމުގާ ވާންވި ހިނދު، އެރޭ ވެގެން ދިޔައީ އަހަރެންގެ ޙަޔާތުގާ އައި އެންމެ ހިތްދަތި ރޭކަމުގަ. އަހަރެންގެ ޒަވާޖީ ޙަޔާތުގެ ބައިވެރިޔާ އެއީ، ކުރިން ޒިނޭގެ ފާޙިޝް ޢަމަލު ހިންގާފާވާ އަންހެނެއްކަން އަހަރެންނަށް ހާމަވެގެން ދިޔަ. ހިތާމާގެ ކޮޅެއްވެސް ނެތް. އެ އަންހެނާ އަހަރެންނަށް ބުނަމުން ދިޔަ، ﷲއަށްޓަކާ އަހަރެންގެ މިކަން ސިއްރުކޮށްދެއްވާ. އޭރުން ﷲ ތިބާޔަށް ސިއްރުކޮށްދެއްވާނެ. އަހަރެން ދުޢާކޮށް ބުނަމުން ދިޔައިން، އޭ ރައްބު، އޭ ރައްބު، މިއަޅާއަށް ފުދިއްޖެ، މިއަޅާއަށް ފުދިއްޖެ. މިއަޅާގެ ކިބައިން ހިނގާދިޔަ އެ ހުތުރު ޢަމަލަށްޓަކާ އިބަ އިލާހުގެ ޙަޟްރަތުން ތިޔަ އަންނަ ޢުޤޫބާތްތަކަށް މިއަޅާއަކަށް ކެތެއް ނުކުރެވޭނެ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެކުވެރި އަޑުއެހުންތެރިން. އަހަރެންގެ މި ބައިވެރިޔާޔާ އެކު ޙަޔާތުގެ ދުވަސްތައް ވޭތުކުރަމުން ދިޔައިން. ދުވަސްތަކަކަށްފަހު އަހަރެމެންގެ ޙަޔާތަށް އަންހެން ދަރިފުޅަކު އުފަންވި. އެއީ ލޯބި ލޯބި ނުހަނު ރީތި ދަރިފުޅެއް. ހީވަނީ 14 ވިލޭރޭގެ ހަނދުހެން. ދަރިފުޅު ބޮޑުވަމުން އައިސް އޭނާގެ ޢުމުރުން 6 އަހަރު ފުރިއްޖެ. އެއްދުވަހަކު އަހަރެމެން ދެމަފިރިންގެ ހިތުގެ އުފާ ލޮލުގެ ކޮއެކަމުގާވި އެ ދަރިފުޅު މަގުމަތިން ރޮމުން ގިސްލަމުން އައިސް އެޕާޓްމަންޓުގެ ތެރެއަށް ވަދެއްޖެ. އަވަސް އަވަހަށް ގޮސް ދަރިފުޅު ގައިގާ ބައްދާލާ ގަޔާލާ ފިއްތާލުމަށްފަހު ކީއްވީތޯ އަހާލިން. އެ ތުއްތު ތުއްތު މައުސޫމު ދަރިފުޅުގެ ޙަރަކާތާ ތުރުތުރު އަޅާ އަޑުން ބަޔާން ކުރަމުން އެދިޔަ ޚަބަރަކީ، އުޑު ބޯމައްޗަށް ވެއްޓި، ބިންގަނޑު ފައިތިލަ ދަށުން ދެމިގެން ދިޔަ ފަދަ ޚަބަރެއް. ޢިމާރާތުގެ ދޮރު ފާރަވެރިޔާ އެ ތުއްތު ތުއްތު ދަރިފުޅާ ގަދަކަމުން ޖިންސީ ގުޅުން ހިންގާ ރޭޕު ކުރިކަމުގެ ވާހަކަ. إنا لله وإنا إليه راجعون. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެކުވެރި އަޑުއެހުންތެރިން، ނިކަން ވިސްނާ ފިކުރުކޮށްލައްވާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރައްވަވާފާވާ ކަންކަމުގެ ޙުރުމަތް ކަނޑައަޅާ، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ އެންގެވުންތަކަށް ނުކިޔަމަންތެރިވުމުގެ ޖަޒާ ދުނިޔަވީ ޙަޔާތުގާވެސް އެއިލާހު ދައްކަވާ ގޮތް ނިކަން ވިސްނާ ފިކުރުކޮށްލައްވާ. މި ޒުވާނާ އޭނާ ޔުނިވާސިޓީގާ ކިޔަވަމުން ދިޔައިރު، އޭނާގެ ފުށުން ޒިނޭގެ ދަރިޔަކަށް ބަލިވެއިން އަންހެން ކުއްޖާގެ ޙަޔާތް. އެ އަންހެން ކުއްޖާގެ އަޚާޔަށް ކުރެވުނު އިޙްސާސް، މި ޒުވާނާގެ އުޚްތާޔާ މެދުގާ ޒިނޭގެ ޢަމަލު ހިނގުމުން މި ޒުވާނާޔަށް ކުރަން ޖެއްސެވި. ހަމަ އެހެންމެ ޔުނިވާސިޓީގާ ކިޔެވި ދުވަސްވަރު އޭނާގެ ދަރިޔަކަށް ބަލިވެއިން އަންހެން ކުއްޖާގެ ބައްޕަޔަށް އުފުލަން ޖެހުނު ދަތި ވޭނާ ހިތްދަތި ހިތާމަ، މި ޒުވާނާގެ ދަރިފުޅާ މެދުގާ ޖިންސީ އަނިޔާއެއް އިޙްސާސް ކުރަން ޖެއްސެވި. މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔޭގާ ކަން ހިންގަވާ އުޞޫލު. އިންސާނުން އެބައިމީހުންގެ ޢަމަލުތަކާ، އެބައިމީހުންގެ ޙަޔާތުގާ މެދުވެރިވަމުންދާ ކަންކަމާ މެދު މިފަދަ ގޮތެއްގާ ބަލާލެވިއްޖެނަމަ، ޢާއްމު ގޮތެއްގާ އިންސާނުންގެ ޙަޔާތުގާ ދައުރުވަމުންދަނީ މިފަދަ ދުވަސްތަކެއްކަން އަޅުގަނޑުމެންނަށް ފެނިގެންދޭ. ޒިނޭގެ ހުތުރު ޢަމަލަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ޢަމަލެއްގެ ސަބަބުން އެ ޢަމަލުގެ އަހުލުވެރިން ހަލާކު ކުރައްވާ، ނިކަމެތި ކުރައްވާނޭ ޢަމަލެއްކަމުގާވި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޙީ ބަސްފުޅު ނިކަން އަޑުއައްސަވާ. ولا تقربوا الزنا إنه كان فاحشة وساء سبيلا. އަދި ތިޔަބައިމީހުން ޒިނޭއާ ކައިރިވެސް ނުވާށެ. ހަމަކަށަވަރުން އެއީ ހުތުރުކަން ބޮޑުވެގެންވާ ފާފައެއްކަމުގާވި. އަދި މަގެއްގެ ގޮތުން އެކަންތައް ހާދަހާ ނުބައިވެގެންވޭ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ބުއްދިވެރިޔަކީ ދުނިޔެވީ ޙަޔާތުގާ އެހެން މީހުންނާ މެދު ކަން ހިނގާ ގޮތުން ޢިބްރަތް ޙާޞިލް ކުރަން ދަންނަ މީހުން.